여러분, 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 오늘은 어떠세요? 여튼간에 신나고 즐겁게 시작해보겠습니다. 오늘 되게 큰 화기도 준비했고, 그리고 아래쪽에도 플로레폼 자리를 잡아주었습니다. 중앙으로 옮겨놓고 이제 멋진 장식 한번 해볼게요. 고사리, 이렇게 많은 고사리 보셨어요? 이거 제가 끊어온 거 아닙니다. 이거 다 산 거예요, 여러분. 먼저 고사리로 아랫부분을 넣어줍니다. 아랫부분에 쭉 집어넣고 연결되도록 할 거니까 이렇게 위로 올려서, 여기 제가 고무줄과 끈을 묶어 놓았는데요, 제가 발로 차서 깨버렸어요. 그래서 지금 본드로 붙여 놓은 상태여가지고 혹시나 해서 뒤에 플로럴 폼에도 넣어주고 위에도 이렇게 넣어주고, 좀 더 입체감을 갖기 위해서 아래로 완전히 붙여서 떨어진 고사리 이파리 사이로 튀어나오게 위를 향해서 라인감을 그려주면 훨씬 더 고사리의 입체감을 살릴 수가 있습니다. 우리 산에서 습한 그 곳에서 자라나는 고사리의 느낌을 좀 살려보려고 겹겹이로 해서 고사리를 꽂아 주었습니다. 그리고 라인감도 멋진 것들은 위로 올려서 다른 느낌도 한번 내보려고 노력했고요. 플로럴 폼 그대로 보여지는 곳은 다음 재료로 채워 넣기 위해서 비워 놓았고요. 여기에 당광나무, 짧은 거는 보이는 곳에 넣고요. 큰 화기의 장식에는 짧게 잘라서 넣으면 보이지 않는 재료가 돼버리거든요. 그럼 넣는 의미가 없어요. 그리고 만약에 짧아진 걸 사용해야 되면은 그냥 이렇게 그루핑으로 해서 나 여기 있다, 이렇게 존재감을 보여주는 것이 좋습니다. 길게 나무 줄기를 넣었더니 고사리가 힘이 빠졌어요. 그래서 자리를 좀 변화를 줘야 될 것 같습니다. 이렇게. 앞쪽으로도 튀어나오게. 그 아랫면에 다시 한번 당광나무 넣어주고. 퀵샌드 장미입니다. 카네이션. 퀵샌드 너무 예쁘게 폈죠? 와, 너무 예쁘다. 눕혀져 있는 고사리의 느낌 그대로 뒤에 있는 플로럴 폼에 넣어서 뉘어줍니다. 다시 카네이션. 몽쉘 미셸 스프레이 장미입니다. 진짜 향이 너무너무 좋은, 굉장히 사악한 가격의 예쁜 장미입니다. 에이린 소고. 좀 더 화려함을 만들어줄 만한 이런 몽쉘 미셸 장미를 넣어줄 텐데, 저는 이 스프레이 느낌 그대로 살았으면 좋겠거든요. 그래서 하나 정도는 과감하게 그냥 길게 넣을 생각이에요. 당강나무를 지지대로 삼아 뒤에서 옆선으로 보내주고, 또 옆으로 완전히 밑으로 휘어진 것처럼 그대로, 그리고 앞으로도 뉘어줍시다. 소국은 아래쪽에 사용할게요. 여기에 포인트로 붉은 색깔 스프레이 장미도 준비했습니다. 핏빛보다는 좀 더 뭐라 그럴까, 선홍빛이라 그래야 될까요? 선홍빛의 빨강색입니다. 이런 빨간색은 이런 사이에 들어가는 것이 아니라 그냥 그루핑으로 이 어두운 공간에 조금 더 빨간색으로 밝혀주는 것이 좋지 않을까라는 생각에 이 고사리가 많은 쪽으로 넣어볼게요. 야! 세워줍니다.
치노입니다. 여기에 리시안 셔츠 준비했습니다. 다행히 좀 짧은 것들이 너무 많아요. 스프레이라서 제가 다 잘라놨는데 이런 것들이 이런 공간을 좀 채워주면 훨씬 더 멋스럽게 되지 않을까 싶은데요. 아주 짧아진 거는 안쪽으로 깊게 넣어주고, 제가 이거 촬영하기 전에 모차르트 프라하의 서곡이라는 영화를 봤거든요. 그 모차르트의 연인이었던 조안나? 수잔나인 것 같아. 그 연인인 그 수잔나를 계속 생각하면서 이 작업을 하고 있거든요. 되게 목소리가 화려하고 예쁜데 그 안에 또 순백한 그런 느낌이 있더라고요. 저는 미리 다 준비한 꽃이지만 그래도 이 강약을 주면서 되게 화려해졌다가 수수해졌다가 이 느낌을 여기서 좀 조율을 하면서 해보려고 합니다. 그 영화 보셨어요? 진짜 재밌던데요. 저는 그 영화를 예전에도 봤는데 또 새롭게 본 것처럼 봤습니다. 진짜 재밌었어요. 안 보신 분들이 있다면 꼭 한번 보세요, 여러분. 그 모차르트 역을 맡은 그 남자 배우도 되게 잘생겼고요. 음악도 하나하나 너무너무 듣기 좋고. 앞으로 쭉 이번에는 빼볼까 봐요. 일자로 쭉 빼서 입체감 있게 확 바깥으로 빠진 듯하게 표현해 주고요. 또 이쪽에서 또 튀어나와서 또 입체감을 만들어 주고, 완전히 눕혀서 땅바닥에 딱 붙듯이 넣어주고, 이번엔 폼포니 소국 준비했습니다. 이 붉은 소국으로 또 공간을 메꿔주고, 그리고 또 길게 어디로 넣을까? 이번엔 좀 위에서, 이쪽에서도. 스톡입니다. 이 노란색 스톡으로 좀 더 밝혀주고 훨씬 더 확장돼 보이게 활용을 할 겁니다. 리시안 셔츠 사이와 이 공간 이런 사이들, 그리고 이런 공간들 사이에다가 스톡을 넣어서 훨씬 더 다양한 꽃이 있어 보이는 효과를 만들어 줄 거예요. 저의 최애 장미들 중 하나, 솔라입니다. 이거는 하나만 넣어도 존재감이 있어. 바깥으로 쭉 빼버립시다, 이렇게. 자, 다음 꽃으로 헬레보루스 네리네 준비했습니다. 중앙을 비워놓고 싶거든요. 그래서 헬레보루스를 중앙에 배치를 하되 이렇게 양쪽을 쳐다보는 라인감으로 이렇게 넣어주려고요. 중앙에서 들어가는 게 아니라 옆에서 사선으로 넣는다기 아니라 약간 위로 세워서 일자로 꽂아서 이렇게 위치를 봐주고, 여기서 이렇게. 오, 이런 디테일 너무 예쁘다. 조금 더 위로 올려서 넣읍시다. 이런 디테일 너무 예쁘지 않아요? 이런 게 좋아. 자, 이번엔 네리네. 진한 분홍빛을 갖고 있어서 어떻게 하면 좋을까 고민하다가 이런 뒤쪽에서 좀 강렬한 색감으로 조금 더 이렇게 널찍하게 깊이감을 만들어주기 위해서 뒤쪽으로 자리를 배치해 주었습니다. 그리고 좀 짧게 된 네리네는 이런 곳에다가 넣어서 얼굴들이 다 예쁘게 풍성하게 피는 꽃이어가지고 공간을 또 채워주면서 그 공간을 또 밝혀주는 그런 두 가지를 다 잡을 수 있도록 자리를 배치해 주었어요. 여기에 마지막 꽃이에요. 그리고 마지막 코스모스입니다. 진짜 예쁘죠? 마지막 정점이거든요. 이 정점은 보이는 곳에 넣으려고 마지막까지 미룬 거니까 이런 공간을 활용하면 좋겠습니다. 한 곳에 이렇게 코스모스를 모아줘요. 양도 많지도 않고 얼굴도 작아서 그럴 만한 가치가 있는 것 같고, 또 여기도 하나 정도 올려줄까 봐요. 뒤쪽으로. 사실 여기 위치가 괜찮은지 제가 모르겠어요. 이렇게 보니까 앞에서 봐야 되는데
앞에서 카메라 쪽에서 보면 고쳐야 될 것들이 있어가지고 시간을 거기에 많이 잡아먹기는 했는데요. 뭐 제가 선택한 작업이었으니까 어쩔 수 없지 뭐. 여기서도 다시. 오케이, 여러분. 이렇게 끝이 났습니다. 여기에 이제 제가 끝까지 남겨놨던 고사리를 다시 한번 넣어줄 거예요. 밝은 색깔의 고사리를 넣어서 공간을 밝혀주고요. 드라이가 된 고사리는 바닥에 좀 깔아주겠습니다. 열매가 이제 달릴 루스커스가 있어요. 그냥 포인트로 안 넣어도 그만인데 넣고 싶은 욕심이 막 생기네. 루스커스까지 넣어서 끝이 났습니다, 여러분. 오늘 진짜 어려운 작업이었던 게 제가 정면에서 볼 수 있는 거리가 전혀 안 돼서 양옆에서만 봐야 돼가지고 그런 게 좀 어려웠어요. 그래도 여러분 우아하고 진짜 막 화려하지 않아요? 오늘 확실히 그 영화 진짜 그 저한테 영향이 있었던 것 같아요. 모차르트를 보고 있는 그 귀족들의 그 화려한 옷과 그 머리 모양 그리고 이 집안 분위기 이런 것들이 제 머릿속을 이렇게 화려하게 만들었다고 제가 괜히 변명을 하고 싶습니다. 네, 이런 벽꽃 장식을 해놓은 그 어느 귀하고 아름다운 공간에서 아주 맛있는 레드 와인을 마시며 겨울을 보내고 있다고 우리 잠시나마 상상을 해보자고요. 네, 그러면 여러분 오늘 또 한번 달려봅시다.